안녕하세요, 미지입니다. 제가 오늘은 눈이 많이 올 예정이어가지고 재빠르게 밖으로 뛰쳐나왔고요. 지금도 눈이 조금씩 내리고 있어요. 오늘 밤에 눈이 엄청 많이 온다고 돼 있어가지고 엄청 기대하고 있어요. 설레. 오늘은 평소보다 조금 더 묵직한 타프를 가져와 봤어요. 근데 오늘도 역시나 나무를 좀 구해야 될 것 같아요. 주변에 나무들이 엄청 많아가지고 금방 구할 것 같아요. 근데 오늘은 좀 큰 나무가 필요해서 아이템을 잘 골라봐야겠어요. 눈이 점점 많이 오고 있어요. 빨리 구해야겠다. And I know that lately it's been hard. We had a bumpy ride. But if you give me one more chance, I make it effortless. So if you want to come back home. 이번에 꽤나 묵직한 나무를 구해왔어요. 오늘은 이런 식으로 고정을 할 거예요. 이렇게 가운데에 홈이 있기 때문에 나무를 잘 걸 수가 있어요. 눈을 못 뜨겠어. 눈이 너무 많이 와. 자, 여러분, 오늘의 집 완성이에요. 나무를 처음에는 좀 높이에 세울까 하다가 이게 더 안정할 것 같아서 좀 낮게 쳤어요. 이게 눈이 오면은 계속 쳐질 거기 때문에 텐션을 줘가지고 저기 나무에다가 묶었어요. 근데 바지가 바지가 눈사람이 됐는데? 저는 이제 피칭 다 끝났으니까 맥주 마셔야겠어요. 와, 끝내준다. 뭐야, 모자에 눈 엄청 쌓였었네? 인테리어를 약간 수정했어요. 여기를 좀 닫아줄 수 있게끔 열었다 닫았다 할 수 있게끔 만들었어요. 아까보다 한층 더 마음에 들어요. 근데 이 나무가 너무 길어가지고 좀 자르고 싶은데 지금 건드리면 다 무너질 것 같아가지고 안 건드리고 있어요. 근데 진짜 좋아요. 사실 원래 생각했던 모양보다는 조금 다르게 나왔는데 그래도 마음에 듭니다. 바지 다 젖었어요. 바지를 좀 갈아입고 불을 피워야겠어요. 오늘은 화목난로 말고 화롯대를 가져왔어요. 오랜만이죠, 이 친구?
오늘은 제가 닭구이를 해 먹을 거예요. 닭 장작구이. 미안하다 다가. 남들 먹어야겠어. 불지옥에 들어왔어요. 미안하다 다가. 맛있어져라. 맛있어져라. 자, 다리 모아주세요. 처음에 불이 너무 세가지고 이거를 계속 뒤집어줬어야 되는데 지금 얘가 약간 그을렸어요. 지금 사이드로 약간 빼고 은은하게 익히려고요. 이제 기다림의 시간입니다. 근데 기름이 아주 쫙 빠지고 있어요. 아 근데 이게 진짜 한눈을 팔 수가 없네. 눈을 뗄 수가 없어. 진짜 이거 완전 정성입니다. 나 먹으려고 하는 정성 요리. 아 근데 너무 배고파요. 아 이게 생각보다 오래 걸려가지고 버섯 먼저 먹을게요. 와 버섯이 육즙이 역시 통으로 구워야 돼요. 골고루 익히기 위해서 잠깐 안 쳤어요. 흔들림 없는 편안함. 아 눈이 너무 매워요. 아 근데 진짜 신기하게 레몬 향이 확 나네요. 얘 뱃속에 있는 레몬이 익어가고 있나봐요. 자 다시 눕자. 지금 딱 보기에 맛있어 보이는데 안 익었다는 거. 저는 오늘 이거 꼭 성공해서 먹고 잘 거예요. 약간 겉에가 좀 타더라도 약간 센 불에다가 자주 뒤집어주면서 익히려고요. 이게 보통 일이 아니네. 겉에 좀 타 보이긴 한데 뭐 이 정도면 못 먹을 정도는 아니어서 괜찮아요. 여러분 제 손이 전기구이 구울 때 돌아가는 기계 있죠? 네, 그거라고 보시면 됩니다. 계속 뒤집어줘야 돼. 전기구이 통닭은 자동이잖아요. 네, 저는 수동입니다. 오, 근데 레몬즙이 완전 흘러요. 그래도 이렇게 눈 내리는 날 통닭 장작구이 해먹고 이게 낭만이죠. 오. 바람 안 돼. 바람아 불지 마. 그리고 오늘은 위스키도 가져왔어요. 아, 눈 매워. 아, 장작구이는 다 괜찮은데 눈이 너무 매워요. 장작이 젖어가지고 연기가 많이 나요.
와. 와, 완전 바삭해. 대박. 와, 진짜 향이 미쳤다. 와, 레몬 향이랑 로즈마리 향이랑 그 생강 향이 다 섞여가지고 껍질에도 그 향이 나요. 너무 맛있는데? 아, 한 번 먹으니까 못 멈추겠어요. 너무 맛있다. 야, 근데 점점 눈이 더우네요. 짠. 파먹은 흔적. 이게 탄 것처럼 보이잖아요. 전혀 안 그래요. 와, 진짜 맛있어. 와, 이거 진짜 미쳤어요. 역대급이에요. 와, 장난 아닌데? 안 돼, 불 꺼지지 마. 이제 거의 다 된 것 같아요. 근데 그냥 등 껍질부터 먹을까봐요. 그냥 안 익은 데는 나중에 더 익혀서 먹으면 되지. 이거 보세요. 완전 잘 익었어. 와, 이건 맥주 까야 돼. 짠. 역시 치킨엔 맥주죠. 완전 잘 익었어요. 처음 먹어보는 맛이에요. 닭을 그렇게 많이 먹고 치킨도 많이 먹고 전기구이도 많이 먹어봤는데 완전 처음 먹어보는 맛. 이래서 이렇게 오래 걸려도 해먹는구나. 너무 맛있다. 와. 짠. 아, 이거 진짜 하길 잘했다. 제가 처음에는 이게 시간도 오래 걸리고 하니까 이게 잘 될지도 모르겠고 그랬는데 너무 잘했는데요? 자, 하이라이트 닭다리 먹어줘야죠. 진짜 웃음밖에 안 나온다. 이게 정확히 3시간 걸렸거든요. 3시간 구울만 합니다. 그리고 제가 원래 매달아서 구워볼까도 생각해봤거든요. 근데 나중에 그렇게 해보고 싶긴 한데 그랬으면은 한 2배의 시간 더 걸렸을 것 같아요. 진짜 AI처럼 계속 뒤집은 보람이 있다. 와, 여러분 이제 눈이 점점 많이 오고 있어요. 여러분 너무 맛있고 따뜻하고 잠깐 들어 누웠어요. 이게 장점인 게 주방이랑 침실이랑 바로 앞에 있기 때문에 이렇게 바로 누울 수 있다는 점. 먹고 눕고. 근데 오늘 진짜 안 춥다. 이러고 누워서 눈 오는 거 보고 있습니다. 통닭구이 하나에 진짜 인내심과 정성도 배우고. 근데 너무 재밌었어요. 처음 한 거 치고는 성공적이어가지고 저는 되게 맛있었고 마음에 들었어요. 근데 진짜 이러고 있다가 잠들 수도 있을 것 같아요. Slow living can be life-giving, although we
disagree. If most our lives are lived in black and white, it makes the gray so hard to see. The same old people. 무슨 소리가 나가지고 일어나 봤더니 이게 쭉 발자국이 있어요. 쭉 발자국이 이렇게 있고 여기 바로 옆에 지나갔어요. 근데 고양이 발자국은 아닌 것 같아. 무슨 동물인지는 모르겠지만 어떻게 이렇게 옆으로 스쳐 지나가냐? The same old people, the same old steeples on every corner for half a mile, but nothing changes. 지금도 눈이 엄청 와요. 눈 엄청 쌓였어. 좋은 아침입니다, 여러분. 와, 지금 눈이 엄청 많이 오고 있어요. 진짜 너무 예쁘죠? 와, 엄청 뽀드득뽀드득 힐링이에요. 대설특보인가 봐요. 와, 장난 아니네요. 근데 진짜 너무 예쁘잖아요? 제가 저번 대설 때 백패킹을 못했어가지고 엄청 아쉬웠었는데 드디어 해보네요, 이걸. 정말 예쁘고 좋습니다. 와, 잠깐만 있어도 이렇게 눈이 쌓여요. 점점 눈사람이 되어가. 오. 잠깐 피신해야겠다. 제가 아침에 눈 떴을 때 이 사이로 눈 오는 풍경이 너무 아름다워가지고 진짜 행복했어요. Don't you worry, baby. All those days we spent together. Oh, the fire you're giving up. All the times the spark has struck. We can't kiss goodbye to this wondrous stunning nights. All the laughter we will never have. 진짜 이 풍경 계속 보고 싶은데 아쉽지만 이제 정리해야 될 것 같아요. 눈 내리는 게 슬로우 모션처럼 보여요. 이렇게 다 파묻혔어. 자연 설거지. 저 눈사람 됐어요. 갑자기 눈보라가
머리도 다 얼었어. I knew sooner or later it would come. The day that I know I'm in love. Will it feel warm and dry like a kiss in July? Will it chill down my bones? Will it cool like the snow? And I look at my window to see what the universe has in store for me. People passing by in the street will be smiling at me, 'cause they already know what it's like being in love. The sky starts to roll up its clouds, 눈 다 털었는데 또 쌓였어요. so the sun can't just stop hiding out. The windows will open and sing like birds that are spreading their wings. So every night I stare at the moon just to check if she's still looking blue. Don't know who you are yet. 와, 타프도 얼고 머리도 얼고 모든 게 다 얼었어요. You seem a bit hard to get, but I know you're out there. I just wait for the day where the sky will spread open its clouds, so the sun can just stop hiding out. The windows will open and sing like birds that are spreading their wings. And I spoke to you right across the street, like a song that is playing just for me. We'll know and we'll smile as if we knew. All this time I was waiting for you. 저는 다음 영상에서 만나요. 안녕. The sky will spread open its clouds, so the sun can just stop hiding out. The windows will open and sing like birds that are spreading